아, 또 콧물이 폭포수야. 비염인들 모여봐요. 오늘은 비염에 좋은 음식 탑5 알려드립니다. 1. 생강. 생강은 천연 항염제예요. 따뜻하게 차로 마시면 코막힘이 스르륵 풀립니다. 2. 레몬. 비타민C 폭탄. 면역력 올려서 비염 원인인 알레르기 반응을 완화해줘요. 3. 등푸른 생선. 오메가3 풍부. 염증 억제력 최고, 코 속 붓기 완화에 도움됩니다. 4. 브로콜리. 브로콜리엔 항산화 물질이 가득. 몸속 염증 줄이고 면역력 업. 5. 꿀. 꿀은 목과 코 점막을 촉촉하게. 따뜻한 물에 꿀 한 스푼 타서 마시면 코가 살아납니다. 비염엔 약도 좋지만 음식으로 꾸준히 관리하는 게 진짜 중요해요. 오늘 저녁 생강차 한 잔 어때요?